강아지 두부 그냥 줘도 될까요? 아니요. 간수 있어요. 끓는 물에 데쳐주세요. 육류 알레르기 있는 친구 급여하면 좋나요? 네, 육류 단백질 대한 식품입니다. 췌장염 있는 강아지 급여해도 되나요? 아니요. 지방 단백질 부담이에요. 결석 있는 강아지 급여해도 되나요? 아니요. 옥산살 성분 때문에 안 돼요. 다이어트용 간식으로 좋나요? 네, 저칼로리 식품이죠. 소화력 떨어진 노령견에게 좋나요? 네, 칼슘이 보충되고 소화 흡수율이 좋아요. 1cm 깍두썰기로 3kg 강아지 2개, 7kg 강아지 4개, 15kg 강아지 8개. 두부를 길게 썰어 건조기에 말리면 훌륭한 치아 건강 간식이 됩니다. 두부를 1cm 사각으로 썰어 에어프라이기에 살짝 구워주세요. 맛있는 토핑 완성. 반려동물 건강 먹거리 공부하실 분들 팔로우 해야 할까요? 네.